الحمد لله الذي فرض الحج وأمر بحسن إقامتها. وأصلي وأسلم على من بعثه الله رحمة للعالمين، بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله سبحانه وتعالى: وإذ بوأنا لإبراهيم مكان البيت ألا تشرك بي شيئا وطهر بيتي للطائفين والقائمين والركع السجود. وأذن في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق. ليشهدوا منافع لهم ويذكروا اسم الله في أيام معلومات على ما رزقهم من بهيمة الأنعام. فكلوا منها وأطعموا البائس الفقير. ثم ليقضوا تفثهم وليوفوا نذورهم وليطوفوا بالبيت العتيق. أما بعد. އާދެ، ކީއްވެތޯ އަޅުގަނޑު މިއަދު މި ބިމުގަ ހޭދަކުރަމުން މިދަނީ؟ ކީއްވެތޯ އަޅުގަނޑުމެން ޙަޔާތުގަ މުހިއްމު ދުވަސްތަކެއް، އަގުހުރި ވަގުތުތަކެއް ދޫކޮށް މި ބިމަށް ޖަމާވެފަ މިވަނީ؟ ކީއްވެތޯ އަޅުގަނޑުމެންގެ ލޯބިވާ އަނބިދަރިންނާ، މައިންބަފައިންނާ، ގާތްތިމާގެ މީހުން ދޫކޮށް، އަދި ހަމަ އެއާއެކީގަ ވަރަށްވެސް ބޮޑު އަދަދެއް، އަދި ފައިސާގެ ގޮތުން ވަރަށްވެސް ބޮޑު އަދަދެއް ހޭދަކޮށްގެން އަޅުގަނޑުމެން މި މަތިވެރި ބިމަށް އައިސް މިތިބީ. އަދި އަޅުގަނޑުމެން ޙައްޖުގެ އަޅުކަމަށް ނިކުމެ މިތިބީ ކީއްވެތޯ؟ މި އަޅުކަމުން އަޅުގަނޑުމެން ކޮންކަމެއް ލިއްބައިދޭތީތޯ؟ މި އަޅުކަމަކީ މި އަޅުގަނޑުމެން ކީއްކުރަން ކުރާ އަޅުކަމެއްތޯ؟ މިއަދު އަޅުގަނޑުމެން ހަމައެކަނި ހުސް ބިމެއްގަ މިފަދަ ތަނެއްގަ މި ތިބެނީ ޓެންޓެއްގެ ތެރޭގަ. މިއަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ މި ބިމުގަ އެއްވެސް މިފަދަ ތަނެއް ހެދިފައެއް ނުވޭ. އެބޭކަލުން ރޭގަނޑުގެ ވަގުތުތައް މިނާގަ ހޭދަކުރެއްވި އައްޔާމު ތަޝްރީޤުގެ ދުވަސްތަކުގަ. އޭގެ ކުރީގަ މި އަޅުކަމުގަ އަދާކުރަން ޖެހޭ ބައިތައް އަދާކުރުމަށް ފަހު، ޢުމްރާވާ ބޭކަލުން ޢުމްރާއަށް ވަޑައިގެންނެވި. ޠަވާފު ކުރައްވާ ބޭކަލުން ޠަވާފު ކުރެއްވި. އެއަށްފަހު މިނާޔަށް ޔައުމައް ތަރްވިޔާގަ ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހު އައިސް މިތަނުގަ އަދި ނުވަވަނަ ވިލޭރޭ ރޭގަނޑު ހޭދަކުރުމަށްފަހު، ޢަރަފާތް ދުވަހުގެ ޟުޙާ ގަޑީގަ ޢަރަފާތު ބިމަށް ގޮސް އެތަނުގަ މަޑުކޮށް، އަދި އެދުވަހުގެ އިރު މެދުން ފިރުމަށްފަހު ޙައްޖުގެ އެ ބޮޑުވެގެންވާ ދުވަހު، ޢަރަފާތް ދުވަހު، އެ ޙައްޖުގެ މަތިވެރި އަޅުކަން ލިބޭތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަހިވެތިވެ ދުޢާ ކުރޭ. އަދި އެއަށްފަހު މުޒްދަލިފާއަށް އިރު އޮއްސެންދެކަށް ދުޢާ ކުރުމަތީ ތިބެ މުޒްދަލިފާއަށް އާދޭ. މުޒްދަލިފާގަ ރޭގަނޑު ހޭދަކުރުމަށްފަހު، އަދި ނަމާދުތައްވެސް އެބަ ކުރެވޭ މި އެކި އެކި ތަންތަނުގަ ކުރަންޖެހޭ ގޮތަށް. އަދި އެއަށްފަހު، އަދި ޔައުމުއް ނަޙްރުގެ 10 ވަނަ ދުވަސް ނުވަތަ އަޟްޙާ ޢީދު ދުވަސް އެ ދުވަހަކީ، އެއީ އަޅުގަނޑުމެންނަށް ނަޙްރުގެ ދުވަސް، ކަތިލާ ދުވަސް. އެ ދުވަހު އަޅުގަނޑުމެން ހެނދުނު ގޮސް ޖަމްރާތަކަށް، ޖަމްރާގެ ތެރެއިން ޖަމްރަތުލް ޢަޤަބާއަށް ހިލަ ގޮވުމަށް. އަދި އެއަށްފަހު ދެން އެނޫން ވެސް ކުރަން ހުރި އަޅުކަންތައް ކޮށް، އަދި އައްޔާމުގެ ތަޝްރީޤުގެ މި ތިން ދުވަސް މިތަނުގަ ހޭދަކުރަން. އަދި ހޭދަކުރުމަށްފަހު ޙައްޖުގެ ބާކީ ނުނިމިއޮތް މި އަޅުކަން ފުރިހަމަ ކުރުމަށް ނުނިމިއޮތް ބައިތައް ވެސް އަޅުގަނޑު ކުރިޔަށް ގެންދަން. މިހާރު އަޅުގަނޑު މިވަނީ މި އަޅުކަމުގެ ނިމުމަކާ ހިސާބަށް އާދެވިފަ. މަތިވެރި މާތްވެގެންވާ އަޅުކަމު. ކީއްވެތޯ އަޅުގަނޑުމެން މި ތަނަށް ޖަމާވެ މިތިބީ؟ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން މި ޙައްޖުން އުނގަންނައިދެނީ؟ މީ އަޅުގަނޑުމެން ލިބިގަންނަން ޖެހޭ ފިލާވަޅެއް. އާދެ، މިއަދުގެ އަޅުގަނޑުގެ މި ދަރުސަކީ، މި މައުޟޫޢު އަޅުގަނޑުމެންނަށް މި ޙައްޖުން ލިއްބައިދެނީ ކޮން ފައިދާތަކެއްތޯ؟ މި ޙައްޖު އަޅުގަނޑުމެން އުނގަންނައިދެނީ ކޮން ކަމެއްތޯ؟ ކީއްވެ ކުރާ އަޅުކަންތައްތަކެއްތޯ އަޅުގަނޑުމެން މި އެކި އެކި މަކާންތަކުގަ، ތަންތަނުގަ އަޅުގަނޑުމެން މި ވަގުތުތައް ހޭދަކޮށް، މި ކުރާ، މި ހޭދަކުރާ ވަގުތުތަކުގެ ބޭނުމަކީ އެއީ ކޮން ކަމެއް ހަނދުމަކުރުމުގެ ގޮތުން ކުރާ ކަމެއްތޯ؟ އަދި ކޮންމެއަކަސް ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާޔަތް ބަސްފުޅުތައް އެ އިލާހު ވަޙީކުރައްވަނީ، وَإِذْ بَوَّأْنَا لِإِبْرَاهِيمَ مَكَانَ الْبَيْتِ أَلَّا تُشْرِكْ بِي شَيْئًا. އަދި ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ގެފުޅު ބިނާކުރުމަށްޓަކާ އެތަން ދެއްކެވި ހިނދުގެ މަތިން ހަނދުމަކުރާށޭ. وَطَهِّرْ بَيْتِيَ لِلطَّائِفِينَ وَالْقَائِمِينَ وَالرُّكَّعِ السُّجُودِ. އަދި ގެފުޅު އެތަނުގަ ޠަވާފު ކުރާ މީހުންނާ، އަދި ޤާއިމްވެ ތިބޭ މީހުންނާ، ރުކޫޢުކޮށް ސަޖިދަ ކުރާ މީހުންނަށްޓަކާ އެ ގެފުޅު ޠާހިރު ކުރާށޭ. ކޮންކަމަކުންތޯ؟ ޝިރުކުގެ އެންމެހާ ކަންތައްތަކުން ޠާހިރުކޮށް، ﷲ ގެ އެއްކައުވަންތަކަން އަދާ ކުރެވޭ ތަނެއް ކަމުގައި އެތަން ހަދާށޭ. އެއަށްފަހު ވަޙީ ކުރަނީ، وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَعَلَىٰ كُلِّ ضَامِرٍ يَأْتِينَ مِنْ كُلِّ فَجٍّ عَمِيقٍ. ކަލޭގެފާނު މީސްތަކުންނަށް އަންގަވާ އިޢުލާނު ކުރައްވާށޭ، ޙައްޖަށް އައުމަށް ކަލޭގެފާނުގެ އަރިހަށް. ބޮޑުވެގެންވާ ޙައްޖަށް އައުމަށް، މަތިވެރިވެގެންވާ ޙައްޖަށް އައުމަށް އަމުރު ކުރައްވާށޭ. وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَعَلَىٰ كُلِّ ضَامِرٍ يَأْتِينَ مِنْ كُلِّ فَجٍّ عَمِيقٍ. އޭރުން އެބައިމީހުން އަންނާނެ ފައިމަގުގައްޔާ އަދި ދުރު، އަދި އަނަރޫފަ ޖަމަލްތައް މަތީގަ ދުރު ހިސާބުތަކުން، ތިރި އުސް ހިސާބުތަކުން، ހުރިހާ ހިސާބުތަކުން އެބައިމީހުން ޙައްޖުވުމަށްޓަކާ އަންނާނެ. އެއަށްފަހު ވަޙީ ކުރަނީ، لِيَشْهَدُوا مَنَافِعَ لَهُمْ وَيَذْكُرُوا اسْمَ اللَّهِ فِي أَيَّامٍ مَعْلُومَاتٍ عَلَىٰ مَا رَزَقَهُم مِّن بَهِيمَةِ الْأَنْعَامِ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ދެއްވެވި އެ ނަޢަމް ސޫފިތަކަށްޓަކާ، އެ ނިޢުމަތްތަކަށްޓަކާ، އެބައިމީހުން ކަނޑައެޅި ބަޔާންވެގެންވާ ދުވަސްތަކެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކޮށް އުޅުމަށޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވި އެ ނަޢަމް ސޫފިތައް ﷲ ގެ އިސްމުފުޅުން ކަތިލާވުން. އަދި އެ ކުރީގަ މިތި لِيَشْهَدُوا مَنَافِعَ لَهُمْ، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަމުގަ ލެއްވެވި ދުނިޔަވީ އަދި ދީނީ ފައިދާތައް ލިބިގަތުމަށްޓަކައި ޙައްޖުގަ. وَيَذْكُرُوا اسْمَ اللَّهِ فِي أَيَّامٍ مَعْلُومَاتٍ عَلَىٰ مَا رَزَقَهُم مِّن بَهِيمَةِ الْأَنْعَامِ. އަދި ﷲ ތަޢާލާ އެބައިމީހުންނަށް ދެއްވެވި ނަޢަމް ސޫފިތަކަށްޓަކާ އެ ހަނދުމަކުރުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅު ނަންގަނެ އުޅުމަށޭ، އެތަކެތި ކަތިލާ އުޅުމަށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުން. فَكُلُوا مِنْهَا وَأَطْعِمُوا الْبَائِسَ الْفَقِيرَ. އަދި ތިޔަބައިމީހުން އޭގެން ކާ އުޅޭށޭ، އެ ނަޢަމް ސޫފިތައް ކަތިލި އެއްޗިހިތަކުން. އަދި ދަތި ހާލުގަވާ ފަޤީރުންނަށް އޭގެން ކާންދީ ހަދާށޭ. ثُمَّ لْيَقْضُوا تَفَثَهُمْ. އެބައިމީހުން ހަށިގަނޑުގަވާ ކުނި މިލަތައް ނަޖިސްތައް ފިލުވާލާ ހުށިކަމަށް. وَلْيُوفُوا نُذُورَهُمْ وَلْيَطَّوَّفُوا بِالْبَيْتِ الْعَتِيقِ. އަދި އެބައިމީހުންގެ ނަދުރުތައް ވެސް ފުއްދާ ހުށިކަމެއް. އަދި އެބައިމީހުން ޒަމާންވީ ގެފުޅަށް ގޮސް އެތަނުގަ އަޅުކަން ކުރާ ހުށިކަމެއް. އަދި އެހެންވެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލް-ޙައްޖު ސޫރަތުގަ ބަޔާން ކުރައްވާފައިވާ އާޔަތެއް، 26 ވަނަ އާޔަތާ، 27 ވަނަ އާޔަތާ، އަދި 28 ވަނަ އާޔަތް. ޙައްޖުން އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ ފިލާވަޅުތައް ކުރު ގޮތަކަށް އަޅުގަނޑު މި އާޔަތުން ލިބިގެންވެދޭ.